고구마야? 아이 참 진짜 푸짐하게. 하나 더 고구마 하자. 자, 말 안 듣는 고구마. 자, 너 정신 차려. 정신 차려. 똑바로 해. 돈 갚아. 강명진. 강미루. 미르명진. 아들. 어. 그렇지 이제 아빠가 그럴 거야 이제. 됐어요. 5개야? 강재곤. 그래. 야야야. 강재곤은 왜 이렇게 하얀 시켜? 거기는 저기. 너 강재곤은 왜 하얀 시켜? 자, 익혀주세요. 자 이제 이렇게 해서 모닥불에 고구마 굽기.